កម្មវិធីនេះសហការឧបត្ថម្ភដោយសកលវិទ្យាល័យអាស៊ីអឺរ៉ុបជំរុញល្អបំផុតសម្រាប់ឱកាសការងារពីរ៉ាមីតជាទីភ្នាក់ងារបកប្រែនាំមកគេធនធានគីអេសលីដាជាប្រជាធនធានគីដែលលោកអ្នកជឿទុកចិត្តស៊ីស៊ីគីឡាព្រីមៀមប្រភេទម៉ូតូលំដាប់ខ្ពស់សម្រាប់យុវវ័យពិសេសគ្រួសារដែលតន់សម័យអសតគីណាលគីណាលមួយសម្រាប់ការជឿជោគចាប់មួយគីណាលធម្មតាសម្រាប់ការជឿជោគចាប់ពេលមករដូវនិងមន្តីព្យាបាលថ្មីបច្ចុប្បន្នបង្កើនឆ្
ជំរាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាខ្ញុំសូមអរគុណលោកអ្នកដែលបានបើកស្ដាប់វិទ្យុបារាំង AFE នៅពេលនេះម៉ោង 1 រសៀលកម្មវិធីព័ត៌មានដោយប្រាក់ធីតាបាតកម្មបិទផ្លូវរបស់កម្មករទាមទារប្រាក់ឈ្នួលមួយរយហកសិបដុល្លារឈានដល់ការបង្ក្រាបមេដឹកនាំសហជីពទាំង6បានធ្វើសន្និសីទកសែតមួយដើម្បីឆ្លើយតបទៅនឹងរដ្ឋមន្ត្រីក្រសួងកាងារនៅថ្ងៃនេះ លោកអតីតប្រមុខរដ្ឋប៉ាគីស្ថានពេលវេះមូសារ៉ាប់បដិសេធមិនបង្ហាញខ្លួននៅមុខតុលាការប្រធានាធិបតីហៃទីបានជំរុញឲ្យប្រជាជនរបស់ខ្លួនរួមដៃគ្នាដើម្បីកសាងប្រទេសឡើងវិញអេរីស៊ីបន្ទាប់ពីសម្រាប់មួយថ្ងៃដើម្បីចូលឆ្នាំថ្មីកម្មករនិងសហជីពដែលទាមទារប្រាក់ឈ្នួលអបអរមារយហកសិបដុល្លារនៅព្រឹកថ្ងៃទី2នៅព្រឹកថ្ងៃទី2មករានេះបានចេញមុខជាថ្មីមកបិទផ្លូវនៅមុខរោងចក្រមួយចំនួននៅជាក្រុងភ្នំពេញ បាតកម្មដោយការបិទផ្លូវជាតិសំខាន់បាតកម្មដោយការបិទផ្លូវជាតិសំខាន់ៗបានឈានដល់ការប៉ះទង្គិចគ្នានិងរងការបង្ក្រាបដោយអាជ្ញាធរនៅកន្លែងកាត់ហេតុទោះបីជាយ៉ាងនេះក្តីមេដឹកនាំសហជីពប្រកាសបន្តធ្វើបាតកម្មជាបន្តទៀតរហូតតរតែសំណើមរយហកសិបដុល្លារបានទទួលជោគជ័យស្រីសុភ័ក្រជូនព័ត៌មានពិសដា ដោយការក្រងទុកបាតកម្មរបស់កម្មករនិងសហជីពទាមទារប្រាក់ឈ្នួល160ដុល្លារនៅព្រឹកថ្ងៃទី2មករានេះបានឈានដល់ការបិទផ្លូវតវ៉ានៅមុខរោងចក្រមួយចំនួនហើយការធ្វើចរាចរណ៍លើផ្លូវសំខាន់ៗនៅជាយក្រុងភ្នំពេញក្នុងតំបន់មួយចំនួនត្រូវបានកកស្ទះនៅពេលព្រឹកដោយសារបាតកកបិទផ្លូវដូចជានៅលើផ្លូវជាតិលេខ2ក្នុងសង្កាត់ចក្រអង្គរក្រោម លើផ្លូវជាតិលេខ5ក្នុងសង្កាត់រិស័យកែវជាដើមលោកខេងទីតូអ្នកនាំពាក្យកងរាជអាវុធហត្ថលើផ្ទៃប្រទេសបានប្រាប់វិទ្យុបារាំងអន្តរជាតិនៅព្រឹកថ្ងៃទី2មករានេះថាការបិទផ្លូវតវ៉ារបស់កម្មករមិនមែនជារឿងថ្មីទេសម្រាប់សមត្ថកិច្ចក្នុងសភាពការនេះកងកម្លាំងរក្សាសណ្ដាប់ធ្នាប់និងក្រុមអន្តរាគមន៍បានត្រៀមជាស្រេចហើយរងចាំតែបញ្ជាដើម្បីឆ្លើយតបរាល់ភាពចលាចលនិងភាពតានតឹងដែលអាចកើតចេញពីការបិទផ្លូវនេះ យ៉ាងហោចណាស់តំណាងកម្មករ3នាក់ត្រូវបានឃាត់ខ្លួនក្នុងពេលប្រជុំជាមួយនឹងកម្លាំងមានសមត្ថកិច្ចនៅតំបន់សេដ្ឋកិច្ចពិសេសភ្នំពេញហើយការតវ៉ារបស់កម្មករជាច្រើនកន្លែងទៀតកំពុងតែប្រជុំមុខដាក់គ្នាជាមួយនឹងសមត្ថកិច្ចនេះបើតាមលោកអ៊ុំសំអាតប្រធានផ្នែកបច្ចេកទេសស៊ើបអង្កេតរបស់អង្គការលីកាដូប្រាប់ឲ្យបានដឹង មន្ត្រីអង្គការលីកាដូរូបនេះយល់ថាការបង្ក្រាបកម្មករដែលតវ៉ាមិនមែនជាជម្រើសដ៏ល្អទេរូបភាពនេះជាការបំផិតបំភ័យគំរាមកំហែងដល់កម្មករទៅវិញទេដូច្នេះការចរចានឹងដាក់ដោយឡែកនៅរឿងនយោបាយទើបជាដំណោះស្រាយដ៏ឆ្លាតវៃទោះជាយ៉ាងណាក៏ដោយក៏មេដឹកនាំសហជីពទាំង6នៅតែប្រកាសបន្តកោតកម្មនិងបាតកម្មរហូតដល់ការទាមទារបានសម្រេច ថ្លែងក្នុងសន្និសីទសារព័ត៌មាននៅព្រឹកនេះដែរមេដឹកនាំសហជីពទាំង6ក្នុងនោះរួមមានលោកអាត់ធុនប្រធានសហព័ន្ធសហជីពប្រជាធិបតេយ្យកម្មករកាត់ដេរកម្ពុជាលោកស្រីម៉មយឹមប្រធានសហព័ន្ធសហជីពជាតិនៃឧស្សាហកម្មវិជ្ជាណភ័ណ្ឌកាត់ដេរកម្ពុជាលោកប៉ៅស៊ីណាប្រធានសហព័ន្ធសហជីពចលនាកម្មករលោកជាមូនីប្រធានសហជីពសេរីកម្មករនៃប្រជាណាចក្រកម្ពុជាលោកស្រីយ៉ាងសុផាន់ប្រធានសហព័ន្ធសហជីពកម្ពុជានិងលោករងឈុនប្រ
ទៅប្រធានសមាគមអ្នកប្រកបរបរសេដ្ឋកិច្ចក្រៅប្រព័ន្ធផងដែរលោកវ៉ាន់ពើត្រូវបានចាប់ខ្លួននៅឯតំបន់សេដ្ឋកិច្ចពិសេសក្រុងភ្នំពេញខណៈដែលលោកបានទៅចូលរួមធ្វើបាតកម្មជាមួយនឹងកម្មករនៅទីនោះ តេតតងទៅនឹងបញ្ហាកម្មករដែរកាលពីថ្ងៃទី31ឆ្នាំ2013រដ្ឋមន្ត្រីក្រសួងកាងារនិងបណ្ដុះបណ្ដាវិជ្ជាជីវៈលោកឥតសំហេងបានសរសេរលិខិតដាច់ដោយឡែកពីគ្នាទៅកាន់លោកសំរងស៊ីប្រធានគណៈបកសង្គ្រោះជាតិនិងមេដឹកនាំសហជីពទាំង6នាក់គឺលោកអាត់ធុនលោករងឈុនលោកជាមនីលោកប៉ាស៊ីណានិងអ្នកស្រីមុំញឹមនិងអ្នកស្រីយ៉ាងសុផាន់ដែលជាអ្នកដឹកនាំកម្មករឲ្យធ្វើបាតកម្មនិងកោតកម្មទាមទារដំណាងប្រាក់ខែ
กระทรวงการเงินจ้องออยเมดักนอมปะประชังหนึ่งเมดักนอมสะจีเตียงนุชลายบําเพลือจีลีเลอาซออมปีสกรรมเพียบระบอกกรมเนี่ยได้บานปราอําเภอหงษาบําเพลิดบําพลานกรอบสมบัติโรงจะเนยขนมฤทธินี้หนึ่งตามบรรดาขายมวยจำนวนเนยขนมระยะเปลจงกรอยนี้ บางยงตามกระทรวงการเงินสกรรมเพียบแตงนูบานบังกออยเนี่ยวินิยโยตนบริเตภัยชลายโรโฮดอลเนี่ยคละรถเตอร์ส้มออนตรากุ้งปิดสถานตูดบริเตมวยจำนวนพงเนื้อประเทศไทยประหอนี้เมดักน้อมสะจีเตียงประมุ่ยบานทั่วสันติสัตว์กษัตริย์มวยดับเบิลชลายตอบเตนึงรถมันตรีกระทรวงการเงินหนึ่งมันโดนบรรดาวิจิจิเวะไอเมียเนี่ยยกปรมีนดับบอยเยิงได้บานไปเจาะยกปรมีนตอนในตีนุเรียกการจูนลูกเนี่ยตามสายตุรัพย์ปีกันไล่องประชุมโดยต่อเตย ดำเนินภาคจิตแจงสมุยได้กระทรวงการเงินบังจากประกันท้าบางยุบยงช่วยเมียนอำเภอทางซ้ายในขนมปัดคำทำไปเตรียมเตรียมจ่ายชนวนร้อยหกสิบดอลลาร์ขนมวิทยาเนาะบางปฏิเสธจุ่มปูกาเจ้าประกันระบบกระทรวงการเงินดำเนินภาคจิตบางอาหารค้าบกกลและบางมังกรทางซ้ายขนมลงเปลือยเปลือยภาคประกันเตรียมเตรียมจ่ายขายปะปะประมาณร้อยหกสิบดอลลาร์ขนมวิทยามันแม่นเชียร์สมาชิกระบบภาคจิตปูกวดเต หายการเจ้าประกันระบบกระทรวงการเงินก็คืนเงินมูลค่านับได้ตกดาวปุ่กก่อนได้ตั้งแต่น้องได้ดำเนินภาคจิตแจงผลมวยบางตัดตู้เอาไอ้กระทรวงการเงินนั่งในยุทธจุบันโตกระจายไปต่อสายปัญหาประคายปะปะมาอัดบังปีมร้อยห้าเตอร์มร้อยหกสิบดอลลาร์ขนมวิทย์ไทย ไอ้เรื่องนี้ได้ทราบมันตอนนี้ดำเนินไฟน้ำมุ้ยได้ดำเนินไฟจิตตามข้อต่างๆอาจจะตัวยกบ้านดำเนินไฟจิตต่างอ้อบ้านอ้างอภิการบรรทัดเพื่อปฏิกรรมเปลี่ยนเปลี่ยนประชุมนวลปะปะมาร้อยหกสิบดอลลาร์ขนมวิทย์ไทยเกี่ยวกับต่อเตี้ย ตามประเด็นการเงินระบบคณะกรรมการเกียรติเดียบจำกาบชนาทโกโจโบกาบดอสกุลหลบเพียบเลือบัญชีชมูเนบชนาทเพลกาในขนมชนามปีปอนดับเบิ้ลเตยจังไซกาปิดไงตีสามสมุทนูขนมบัญชีนุโลกซอมเบงซีประเทียนคณะปะสังกูเชียดได้บานโจชมูบชนาทกาปีคายตุลาเตยบานโกโจโบกาบดอสกุลหลบเพียบเนยเหมือนโดนพนมปิงคณะปะสังกูเชียดอาหางแทเหมือนตอนบานกึดกู้ปีดำไนดำนางเรียบรูคณะปะประชังกงปงจุมรุ่นอ้อยเมียนกมนายตมรงประปอนบชนาทในกาบชนาทลังเวง สมศรีเสพโลกซ้อมแรงสี่เมียนชมุกน้องบัญชีชมุกเนี่ยบัชนาทเพลย์กาหายกาปิดง่ายที่สามสมมวยขายธนูชนามปีกวนดับใบเราชมุกระบอกเมตตาประชังรุ่งนี้เมียนน้องบัญชีเนื้อเหมือนโดนขนมปิ้งส่งกัดจะอังเรลเลอร์นี้บายงตามหลกแก้วพลาประเทศนิยกระทานเสวากรรมฉบับนังวิเวตกรรมโกโจโบได้บานปราบวิจูบารังอันตรายชิดเนื้อง่ายที่มุ่ยแมกการณี การประดอสุโขทัยเลือกบัญชีชมุ่งเนี่ยบัชนาทเพลย์แก่ตระบันโกโจโบกำหนดเฟื่องลางในเรื่องรอจ้องฉน้ำโป้คือในไตรตีสามสมุ่ยแขกธนูบัญชีชมุ่งเนี่ยบัชนาทเพลย์แก่คือเจียและคันจำบัญมุ้ยดำใบเอาแยกนโยบายอาโชชมุ่งบัชนาทหรือโชงจักดำนั่งเจียดำนั่งเรียกตามระยะการบัชนาท ตัวใบจียังนิกระดิลูกย่อมสวรรค์เนี่ยน้อมเปียกคณะปะสังกูเชียดมันไพลธาหมกตัวหนึ่งเปรนี้คณะปะสังกูเชียดมันต้อนบานกึดกู้เรื่องเรียกซาดำไนดำนางเรียกตามระยะบัญชีชมุ่งเนี่ยบัชนาทเตปรุปะประชังกำปงตายจมรุ่งกำนายตมรงกาบัชนาทหลังวิ่งสลบตามชันเตะระบอกปัตตะกอลูกกลปัญญาในยุคปฏิบัติกันเนี่ยกรรมติกาดำใบกาบัชนาทลอยเสรยหนึ่งยุติธรรมในกัมพูชีหากัดคอมเฟลมาในดังแทบัญชีชมุ่งบัชนาทปัจจุบันเมียนก้นเพียบเตียบน้อมอัยบัดบองสุดเนี่ยบัชน
ដោយលោកសំរងស៊ីបានចាប់ខ្លួនលោកសំរងស៊ីពីបញ្ជីឈ្មោះបោះឆ្នោតកាលពីថ្ងៃទី25ខែតុលាឆ្នាំ2012ដោយយោងលើសារដីការរបស់តុលាការកំពូលដែលសម្រេចឲ្យលោកសំរងស៊ីជាប់ពន្ធនាគារ ក្រោយវិលត្រឡប់ចូលស្រុកវិញកាលពីខែកក្កដាឆ្នាំ2013បន្ទាប់ពីការលើកលែងទោសពីព្រះមហាក្សត្រលោកសំរងស៊ីខកខានមិនបានឈរឈ្មោះជាបេក្ខជនតំណាងរាស្ត្រទេដោយសារគ្មានឈ្មោះក្នុងបញ្ជីពេលនេះលោកសំរងស៊ីមានឈ្មោះក្នុងបញ្ជីបោះឆ្នោតឡើងវិញហើយប៉ុន្តែមេដឹកនាំបកប្រឆាំងរូបនេះនៅតែមិនទាន់ក្លាយជាតំណាងរាស្ត្រនៅឡើយទេ ដែលនៅព្រឹកថ្ងៃទី2មករានេះសន្និសីទកាសែតនិងកិច្ចពិភាក្សាតុមូលមួយស្ដីពីការបោះឆ្នោតឡើងវិញមុនបញ្ចប់អាណត្តិនិងកំណែតម្រង់ការបោះឆ្នោតត្រូវបានរៀបចំឡើងដោយគណៈកម្មាធិការខុំហ្វ្រាតនិងបន្ទប់ស្ថានភាពថ្ងៃបោះឆ្នោតឆ្នាំ2013សន្និសីទកាសែតនិងកិច្ចពិភាក្សាតុមូលនេះប្រព្រឹត្តទៅនៅទីស្នាក់ការកណ្ដាលខុំហ្វ្រាតស្ថិតក្នុងខណ្ឌទួលកកនៃរាជធានីភ្នំពេញ
Nơi rực riêng này, tạm cả cổng tục ở nhà thờ rịt thịnh ít nông bình, nâng chúc rực chung chỉ mùi nâng phía kỳ lộ mông sân nóng đố. Đàm bấy bị phía xa ông Pi ca thua bà tạc cầm, xong mình chạy thà lộ mông sân nóng đố bàn bình chung lịch khách chung đầm nâng tới xa lá cổng nông bình, ông Pi ca thua bà tạc cầm tiêm tìa phê con xâm rạp cạp sai từ đủ tuốc, nâng bần to bởi sự tạ tạm ở đạc hẹt, đài bà tạc cầm nít, cổng nâng thua láng vì thằng ngày chán tìm ra mùi đó thằng ngày sọc, đòi chạp đám vì sạp đá cao nít tử. กรมเนรรถรมเหมาะกองใบจำนวนมวยปอนเนะหนึ่งตระอันยานเอาโจรวมประชุมในขนมขลับมวยในทั้งไงใส่นี้เฉียวมวยหนึ่งอันยาโทแคดหนึ่งอันยาโทอับสระเตะโต้ตัวหนึ่งกาโตว่าระบบปุ๋ยเก๋ดาวใบลบบ่มปัดแดงสร้องกาทัวอาชีวกรรมดักพิ้วดาวรถยนต์อคิสเนียในขนมดอมบอลังโก มนตรีอันยาโทอับสระทลายท่านั่งมันมีนกาทัวอาชีวกรรมนำมวยปีรถยนต์ได้บานดักตั้งปีโป้ดาวกรมหุ่นบารังในขนมดอมบอลนุไลยิมสปอร์ยิมสปอร์ในกาปุสนา สลักแฮชเชียมเรียบได้ดักนอมดอยอภิบาลแฮชลุกขมุนซ่องหนึ่งจุ๊บประชุมจมวันเนรรถมอโต้กองไว้หรือระมอดักเงี้ยในไงสอบสายดังใบดอกสายปัญหามวยจำนวนได้บานสนาหลังตามระยะในการลงหายกบุญปฏิกรรมมวยการปีมาซันมิ้งจีบิเซประชังเดินหนึ่งก้าทัวร์อาชีวกรรมรถยนต์อากิสเน่ในขนมดอมบอลนองโก้ดำนั่งอัญญาโทอับสระหนึ่งเมียนวัตเมียนพองได้ในขนมเป็ดประชุมได้รีดจอมล้างดอยสลักแฮชในไงสายลุกพังสมัยประเทศสาขาสมาคมประชาธิปไตยเศรษฐกิจกลายประความกัมพู ชี้บานไอ้ดังถ้าเพียบซองไซบานกัดมีนกันแต่ขลังรวมซ้อมจมวันเปลี่ยนจะจามารามกันแต่เกี้ยถ้ากรมหุ่นดักจินจูนได้รถยนต์อากิสเน่ประเภทตุ่มเนิบหนึ่งทวีการประดิษฐ์มกนงการดักจินจูนพิ้วในนมบอลนองโก้เนี่ยเปลี่ยนฉับฉับขังมกนี่การปลุกบารมได้บังกอจิกาตอวาล้างการปีมาซาเมงระบบเนี่ยประกอบอาชีวกรรมดักพิ้วเตสจอดอยมอโต้กองไว้บันทึกล้างบรรทออปีมีนการตั้งบังหันประเภทรถยนต์ปลาอากิสเน่ตุ่มเนิบระบบกรมหุ่นบารังมวยในนมบอลนุกได้ กรมเนี่ยต่อว่าอาอังถาเกี่ยนหนึ่งดักออยดำนาการดักพิ้วดักจับจมวันกรมหุ่นลานอากิสเน่ดามีนสักคือกรมหุ่นดักจิงจูนพิ้วปรำปีแม่กระก้าต่อวานิทเวอออยอัญญาโทแคดประกาศออยมีนการจุกจะเจคเนียในไทยสายดอยอนุญาตออยมีนการโจรวมปีเนี่ยประกอบอาชีวกรรมเรือหมอดักพิ้วจำนวนมวยปอนเนี่ยลูกเอ็มโซรถีมนตรีเนี่ยนอมปีอัญญาโทอับสระบันทลายปราบบรรจุบารังเอฟอีในไทยนิทานั่งมันเมียนการดักเพื่ออาชีวกรรมนามวยดอยกรมหุ่นได้บันดักตั้ง บางไฮรถยนต์อากิสเน่โนเต้ลูกปัญโยธากาตังบางไฮนุกรอนตายเจียสำหรับลูกออยมหาชนตูเตอร์ตนอกมันแม่นสำหรับเพื่ออาชีวกรรมดักเงี้ยเนี่ยเปียทางมกโนเต้ได้ไล่จำพวกกาดาถาหนึ่งเมียนการลุสมบัติลำไรมาไปตรำดอลล่าสำหรับเตสจอโจตุสนาองโก้ขนมวยไงได้เพื่อไอบัตบองชมโนโมโตกองใบนุกอตีได้เลือกปีนี้อัญญาโทอับสระหนึ่งเจ้งสกเลยบังพลือบันทายมวยเตี้ยในโรเซียนี่ มนุษย์เชียนตะดอกาจะเจคเนียในไทยใส่ส้มจะทากาปิดไงปุ่มมาซาเมงกรมเนรรถมอเตอร์รถมอกองใบดักพิ้วประมาณเชียปีรอยเครื่องบานดองไฮจะขบวนปฏิกรรมประช่างนังกรมหุ่นรถยนต์อากิสเน่ได้บานสนาเอาอัญญาโทลูกบำบัดแทงสร้องในการทัวร์อาชีวกรรมรถยนต์อากิสเน่ในดับบอลประสาทองค์วัดได้จอดเชียวมวยหนึ่งแหลกหันเส้นเส้นเตี้ยโดยจิกาเตรียมเตี้ยใดสำหรับสมาคมดำลังไทยสร้อยบรรจบไทยสังหนึ่งก้าดำลังประคายกรรมก็จะดังก็ปัตย์อัญญาโทไฮเสียมเรียบ มันหายการเพื่อปฏิกรรมในท่าเชี่ยตรงเบอร์ของฉบับมุ้ยได้กรมเนี่ยเพื่อปฏิกรรมมันจูนดำเนินเตยสลักแฮทหายอัญญาโทแฮทก็มันอนุญาตฉบับออยปุ๋ยเกตเพื่อโดยชนกได้ย้อนตามสิ่งใดจูนดำเนินระบบสถานทูตบารังได้เชิงสายดาวสถานกุด ดาวสถานทูตกัมพูชีการปิดไงพุทธมัสมิงบานไอดังแทจับปิดไงตีดับพรำคายแมกราชนำปีปอนดับบุญนิตเตอร์สถานทูตบารังประจำเนื้อกัมพูชีอาจรอดจนถกการสนเนื้อระยะเปรย์เคลย์จูนประเชียจนกัมพูชีได้มีบำนองทั่วดำน้าแต่เลี้ยงเนื้อประเทศสวีสถานทูตบารังบานบัญชีไอดังแทจนถกการสนเนื้อระยะเปรย์เคลย์นี้มีสปอลเพียระยะเปรย์รหดดอลแต่การสับไงหอยทาประเชียจนกัมพูชีได้มีบำนองทั่วดำน้าแต่การประเทศสวีไอส้มจนถกการประเทศ ทางเลนี้นรสถานตุดบารังขนงเรชนีพนมปิงจับปิดไงตีดับพรำคายแมกราชนามปีกวนดับบุ้นนี้ต่อเตยยิ่งพร้อมปรมีนอันตรายเชิดดาวในเย่อมปีประเทศปากีสถาน โลกอดดัดประมุขรวดปากีสถานแปลว่ามูซาร์ฟปัดเดซายมันบังไฮมุกในตุลาการในไงปดตีมวยแมกรา
ตัวลากาติกรงอิสลามอบาดในประเทศในประเทศปากีสถานบานบ้าสาวนากากับตัวโลกเปอร์เวสมูซาร็อกที่อัดดัดตัวองทัวรถประหายุทธีหนึ่งที่อัดไตตะประธานิธิบดีโลกมูซาร็อกบานปฏิเสธมันโจรวมในขนงสาวนาการุเตยอย่างนั้นก็ได้สาวนากากับตัวอัดไตตะอุดมเสนอรูปนี้เติร์บานเกจัดตกเจ้าทัวเตมุ้ยสำหรับเพลิงไทยปีตำเนตตำนองระเวียงรถทับพิบาลซีเวลหนึ่งกองตัวในขนงประเทศมุ้ยได้กองตัวไต่แต่บานดาตัวในที่จิตสโนล สมสดับกุดก้นเฮราเมียนอายุเจ็ดสิบชั้นโลกอัดดัดดอมสันในประเทศในใบปากีสถานแปลกไว้มูชาราบานจวบเจ้าปีบอดบานชั่วรัฐธรรมนูญยังบานประกาศดับประเทศของเพียบอัซซัมการเป็นชั้นนำปีปอนปรังปีคือเจ็บบอดเจ้าประกันได้หนึ่งอายุตัวโตประหาชีวิตแต่ลงมูชาราบานจะแรงเจ้าบอดเจ้าประกันนู่นบานจัดตุกดำเนินการตุกเลือดลูกทำเมียนและคณะอนุโยบายได้บานมาคอมลูกมันเอาเมียนวัตถุเมียนในขนงสาวนาการนู่ สมรมหลักจุนทาขนงเลี่ยมเกี่ยวดอมสันในลูกมูชาราบาริบจ้อมรอประหายุเทียตุ่มและลูกในจอรำไตรนาวาชาริครองชนะมวยป้อนปรำบุญรอยกายสับปรำบุญบรรจงมกลูกมูชาราบกับบานล้างกันดำไนประเทศในตุ่มใดปิดชนะปีปอนมวยดอกชนะปีปอนปรำใบ ขนงระยะเป็นลูกมูชาราบานจับลูกชาวดากุกรุยหายกับบานมาค่อมไอลูกชาริเพียครุ่นแต่รู้ในไอบอระเตอระยะเป็นปรำใบชนะ ในขนงชนะปีปอนระบายนังจิมมุ้ยนังจารณาบาบ้ารบมหาจุนลูกมุชาราบกับบานยุลพร้อมเลียจอบเปียมนัดรุ่ยเปียกล้วนแต่รูนไอบอร์ติเจตโนนังการรุ่ยพอดปีก้าเจ้าประกันเย็นเนียรีไอลูกอัดดันยุรามตรีนาวาชาริกับบานเวิลตรลอบโจสโรวิงไฮก็ตัวบานดมนายในยุรามตรีเจตไม้ในขนงการบอชนาทกาบิคายอุตเพียตันลองเตอร์จุมนายลูกมุชาราบกับบานสำหรับเวิลโจสโรวิงกาบิชนะปีปอนดับปีนำใบโชชมุบอชนาทโดยเนีย แต่ลูกมูชาราบตระบาลตุลาการตามเชียร์นิรโทษมันอนุญาตเอาลูกโชชมุบอชนาทบานจับปีเป็นลูกนาวาชาริพลังกันอมนายมกลูกมูชาราบก็ตระบาลตุลาการจอบประกันครองเรื่องอันเดือดเดือดแต่รูปเพียบทั้งนี้มันแม้นจะตุ่มเวซองสักระบอลูกในยุโรปมันตรีนาวาชาริพไปช่างหนึ่งลูกอันเดือดประเทศในตำแหน่งมูชาราบได้หรืออย่างน่า ลูกเมทวิกาเปียรูลูกมูชาราบานบัญชีอย่างสบายใช่ไหมท่านี้ปัจเจตุเวซองสักบักรอลัดรูเวียงบกุลนาวาชาริประชังหนึ่งบกุลเปียกไว้มูชาราอย่างนากระน้อยดมนาการกัดตุรุกอันเดอร์ดอมสไนมูชาราสระบานขีจัดตุกสิกาทเวเตมุยรูเวียงอมนาจิเวลนึกอมนาโยเทียพุทธาตั้งปีปากีสถานตัวบานไอเกรย์ของชนามวยป้อนประมุ่นรอยไซส์สักปีมกกองตัวบานดาตัวนิติสโนลในขนงชีวิตในโยบายระบอบประเทศ ในขณะนี้เกณฑ์นั้นมันตอนขึ้นเมียนปฏิกรรมอย่างน่าปีกองตัวในขนงสมนมเรื่องตุลาการระบอบลูกมูชาราฟนี่ในลอยเตบริษัทเมเนตเตอร์บานจูสังครุดเอาชมังกาเปียสมดระบอบญี่ปุ่นบรรจวบปีเพียยมจอดจอดบาลองชอนเหมือนบานสำเร็จในเลือกเกาะดามิเอนจุมลูเซนกากุโรเวียงติกรงตุกโชหนึ่งติกรงไปกังนี่บัตตามอัญญาโทญี่ปุ่นในเย้ในทางประวัติ ครอยมอกบรอชเชนเนตนี้เตอร์บานจุปอนประกอลออยกับปาตรุดอินเนจเชนแดนเนอร์ทางกลายแดนตึกสมดจุปอนรวยรวยเฮยสกามจุนจุปอนหนึ่งไต้หวันไต่แต่เชียร์เยี่ยมโจลจอดขนงเกาะจุมลุนนี้เจจรันเลิกหมกเฮยปนท้ายเตอร์บานบอกอัดดาวชมามสมดจุปอนเพียบตันตั้งในขนงดอมบอนบานการเมียนลางการแต่คลังจับตังปีจงคายบริจกามอกคือเนเปิลแดนเช่นประกาศปีแดนกาปีอากาศทำไมระบอกขลุนแดนทัดในเลยสมดจันขังกาด หายแดนอาการนุบานทัดในเลยหลมหอแดนก่อจุมลุ้ยแดนเมียนแดนจุปอนไฮแทเซนกากุจำนายไอเจนไฮแทเตียวยูประเทศนี้ทบดายไฮตีกาปิดไงปวดบานจุมรุ่งออยประเทศจนระบอบขลุ่นรวมได้เคลียดดับใบกอซางประเทศหลังวิ้งบรรจวบปีประเทศนี้บานแทะขนงเพียบไกลกรอดอยซาแต่กลุ่มฮอนไตรุนจุยไดกาปิบุญชนามน ขนงออกการอปอทั้งไงไอกระเรียดโลกประเทศนีทบดายบานอมเปวเนียวตามกันเจาะตุลตัวแทนประเทศไฮตีนเป็นนี้บานแผลคลุ้นคลังแน่หอยเตยแต่กอซางประเทศบอกเยอะหลังวิงการกอซางประเทศมันแม่นจีกางเงียบอกประเทศนีทบดายหรือก็กรมนามวยเตวิ่งจีกางเงียบอกยิงแต่ออกเหนียบอกยิงรวมได้เหนียบยิงหนึ่งอาเชียนแต่ดอกกดดัย ก็รวมหลักฐานมนุษย์ประมาณจีปีแซนประเมินเนี่ยบานสลับในขนงกรุนจุยได้กาปิคายแมกราชนำปีปอนดอบจำนายไอดำนาการสดาประเทศหลังเว้นบานประพฤติอย่างยืดบุญชนำในกลุ่มฮอนไตรบานกันลองเต๋อประชาชนไฮตีจำนวนหมวยแซนเป็นปีเมินเนี่ยในแต่รุ่นในขนงพระเจ้าบันดาอัศน์ในขนงสถานอภิบดีติงตรวจหายไปคละเตอร์ประชุมมุกหนึ่งกาบันดันเจนแพนจิตพง
នៅសហរដ្ឋអាមេរិកកាលពីថ្ងៃពុធក្រុមច្បាប់ធានារ៉ាប់រងសុខភាពអូបាម៉ាឃែរបានចូលជាធរមានពេញលេញហើយច្បាប់នេះបានហាមឃាត់មិនអោយក្រុមហ៊ុនធានារ៉ាប់រងកំណត់ថ្លៃធានារ៉ាប់រងទៅតាមព័ត៌មានសុខភាពរបស់អ្នកជំងឺនោះទេ រហូតមកដល់ពេលនេះប្រជាជនអាមេរិកកាំងពីលានមួយសែនអ្នកបានចុះឈ្មោះទិញសេវាធានារ៉ាប់រងសុខភាពឯកជនតាមរយៈប្រព័ន្ធអ៊ីនធឺណិតរបស់រដ្ឋាភិបាលអាមេរិកចង់ឲ្យប្រជាជនប្រាំពីលានអ្នកបានចុះឈ្មោះទិញសេវាធានារ៉ាប់រងសុខភាពចាប់ពីពេលនេះរហូតដល់ខែមិនិលខាងមុខព្រំសឿនសូលីណាជូនព័ត៌មានពិស្តារ នៅសហរដ្ឋអាមេរិកច្បាប់ធានារ៉ាប់រងសុខភាពរបស់ប្រធានាធិបតីអូបាម៉ាហៅថាអូបាម៉ាឃែរនោះបានចូលជាធរមានពេញលេញហើយនៅថ្ងៃមួយមករាឆ្នាំ2014នេះច្បាប់នេះត្រូវបានបោះឆ្នោតក្នុងឆ្នាំ2010ចែងហាមឃាត់មិនឲ្យក្រុមហ៊ុនធានារ៉ាប់រងសុខភាពកំណត់ថ្លៃធានារ៉ាប់រងខុសគ្នាទៅតាមព័ត៌មានសុខភាពអ្នកជំងឺនោះទេក្រុមហ៊ុនក៏គ្មានសិទ្ធិកំណត់ថ្លៃធានារ៉ាប់រងតាមផេតស្រីឬក៏ប្រុសនោះដែរយោ
ប្រាក់សំណងផ្នែកព្យាបាលជំងឺត្រូវបានគេកំណត់តម្លៃខ្ពស់លើសលប់ធ្វើឲ្យអ្នកដែលមានជំងឺធ្ងន់ធ្ងរធ្លាក់ខ្លួនក្រជនជាតិអាមេរិកនិងជនបរទេសដែលរស់នៅសហរដ្ឋអាមេរិកទាំងអស់ត្រូវតែជួយឈ្មោះទិញសេវាធានារ៉ាប់រងសុខភាពបើមិនដូច្នោះទេនឹងត្រូវបង់ពីនៃការសប្រាំដុល្លារក្នុងឆ្នាំ2014ហើយប្រាក់ពីនៃនេះនឹងកើនឡើងដល់600រយការសប្រាំដុល្លារក្នុងឆ្នាំ2016យោងតាមច្បាប់នេះអ្នកមានសុខភាពល្អដែលបង់
ដែលមានសមាជិកជាគ្រួសារអ្នកមានជីវភាពមធ្យមដែលគ្រប់ហ៊ុនធានារ៉ាប់រងសុខភាពមិនបានផ្តល់ប្រយោជន៍ពេញលេញក្នុងការធានានេះ គណៈបក្សសាធារណរដ្ឋជាគណៈបក្សប្រឆាំងដែលមានសមាជិកជាគ្រួសារអ្នកមានជីវភាពមធ្យមនិងទូទៅនៅតែជំទាស់នឹងច្បាប់នេះព្រោះថាការចំណាយលើសុខភាពដែលមិនធ្លាប់ជួយកន្លងមកនោះនឹងក្លាយជាបន្ទុកថ្មីសម្រាប់គ្រួសារអាមេរិកកាំងមួយចំនួនយើងបញ្ចប់ព័ត៌មានអន្តរជាតិដោយនាយអំពីការងារនៅក្នុងសហភាពអឺរ៉ុបចាប់ពីថ្ងៃទី1មករាឆ្នាំថ្មីឆ្នាំ2019នេះប្រជាពលរដ្ឋរូម៉ានីនិងប៊ុលហ្គារីមានសិទ្ធិបំពេញការងារន
ប្រទេសមួយចំនួនដូចជាអង់គ្លេសនិងអាល្លឺម៉ង់មានការប្រយុទ្ធប្រយែងពីលំហូរចូលលើលោកនៃជនអន្តោប្រវេសន៍របស់ប្រទេសទាំងពីរនៅក្នុងទឹកដីរបស់ខ្លួននិងការឈ្លានពានរបស់ពួកគេក្នុងទីផ្សារការងារជាតិខ្លួន លោកអ្នកនឹងបានស្ដាប់ព័ត៌មាននេះជាបន្តទៀតនៅក្នុងនីតិទស្សនៈព្រឹត្តិការណ៍ពិភពលោករបស់ប្រុំសឿនសូលីណា Vichubarang RFI Phnom Penh 92 MHz Siem Reap 92 MHz Bat Dam Bong Krung Pa Sien Nu Nung Kampong Cham 94.5 MHz លោកលោកស្រីអ្នកនាងកញ្ញាលោកអ្នកកំពុងតែស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំង នៅក្នុងនីតិទស្សនៈព្រឹត្តិការណ៍ពិភពលោកលោកអ្នកនឹងបានស្ដាប់ក្រុមសឿនសូលីណាលើកឡើងពីសហភាពអឺរ៉ុបបើកទីផ្សារការងារដល់ពលរដ្ឋរូម៉ានីនិងប៊ុលហ្គារីបន្ទាប់មកទៀតគឺជានីតិទស្សនៈព្រឹត្តិការណ៍កម្ពុជារបស់ប៉ែនបូណាបូណានឹងវិភាគជូនលោកអ្នកស្ដាប់អំពីឆ្នាំ2014ជាដំណាក់កាលក្តៅបំផុតសម្រាប់ឆាកនយោបាយកម្ពុជាចំណែកនៅចុងបញ្ចប់នៃកម្មវិធីរបស់យើងគឺជានីតិខ្ញុំនិយាយពីភាសារៀបចំជូនដោយថា
Nước ngay bỏ này ta cả sát bàn bắt đầu sẽ đạt xâm khán tờ lời rương ở với khách, xôm lục nét sẽ đạp nhâm sổ phòl. สถานการณ์นโยบายประเทศกัมพูชาในดามชั้นนำปีกว่าดับบนนี้บาร์กรเล็กจะมือเลือดตุ่มป้อกระสายขมายเนี่ยเจงซ้ายในไทยประหอนี้หากโดยเจตุสราภายในคลาหอยภายในคลาเตี้ยในแต่ต่างใต้บรรทออปีชั้นนำจ้ะ
ตั้งแต่ตรองทาการประกาศเถื่อโกตกรรมครูบังเรียนในตุเตียงประเทศเตรียมบ้านเถื่อลางดาวลุกรองชนหอยเทียบทูซาบันเต็งหมวกเว้นคือเนื้อเปี๊ยดายกระแสขมายแตงอสสัตย์บานสายปีกาจุกเนียจิตไม่ระวังกรมการเงี้ยคณะปะจอกชนอตแตงปี จะสลายในเลยกับปอมกษัตริย์พนมเป็นป้องในไทยในกษัตริย์ดัชนีจึงท้าจุ่มนกจอจาระวิงคณะปะจอบชนาวไทยใบเมฆระพระดามปีกรมการเงียตามระยะจุ่มนกจึงนี้พนมเป็นป้องสเสธาจุ่มนกจอจาจุ่มเฮียนบงพระดามปีกรมการเงียมาคางใบเนี้ยได้เมียนกาดะระเบียบเรศสำหรับจุ่มนกจอจาธนาคพูระวิงลบนิจโรมันตรัยหุ่นซ้ายนึ่งประเทศคณะปะประชังลบสามรังสี ดำนางกรมการเงินคณะปะแต่งปีลบยมสวรรค์หนึ่งลบปรุงสุขาบานปรับกษัตริย์กาปีมาซาเบนชาตรงการเงี้ยโครงหนึ่งชั่วเครียดในไทยสกไซในวิมิ้นประเสริฐเพียได้เหมือนต้อนบานขมนัดปลอดเทียนอวบในลอยปนท้ายกษัตริย์บรรทออทาปลอดเทียนอวบชมาฮวยได้เชี่ยคนลึกสำหรับดำนอสไลในโยบายหนึ่งกลมนัดในขนมอมลงจดเจคเนี้ยจับดาม ลูกปรุงสุขาดำนางกรมจอจาคณะปะประชาชนกองบุเชียบานปรับกษัตริย์บรรทออทากาปรมเพียงคเนี้ยระเวียงเพื่อที่จังปีทั้งไงตีดับประมวยดับประปีคายกัญญาชนามปีปอนดับไว้ระเวียงลูกนิจุรัตน์มนตรีหุ่นซ้ายหนึ่งลูกสามรังสี่คือจีจำนวนรวมได้ทักดะเลยตกจอจีคเนี้ยบันไทม์ ลูกยมสวรรค์ดำนางกรมจอจ้าหนอมกระบอกคณะปะสงกรุจิตกอบบ้านมองหันปรับพรมปิงปองได้ปีระเบียบเรียได้คณะปะประชังเตอร์ดะเตยจอจีคเนื้อคือการบอชนาวลังวิ่งหนึ่งกรมนายตมรงการบอชนาวดำนางรูปนิคลายทาบาลเหมือนอาจอจีคเนื้อบาลโรลูนเต้หนึ่งบรรทอกาตอวาตามเพลย์ใต้บาอาจอจีคเนื้อบาลหนึ่งบรรทอจอจีคเนื้อดอกคณะกมพูลลูกการเลยเนี่ยมีเพียรนโยบายไอกระเรียกเตอร์กษัตริย์สร้างสมัยทาบาลคณะปะแตงปีเหมือนเมียนกาบอด รบเนียเต้ลูกมันเมียนสังคมซาล้อยตัวชี้จะเจคเนียมวยรอยน้องกระดอยรูปทอดปอกเตรลูกยมสวรรค์หนึ่งลูกปรุงสุขาดำนางกรมจอจาปัจจัยกติคณะปะจอบชนอตแตงปีเตอร์บานกระแสและสมัยกัมพูชีลางในตมปอมกเลี่ยลอมจีมวยหนึ่งประเทศอัมบัตในปีสังคมจีจารันเตี้ยดาวกระแสและจำลองเชิงท่าทั้งไงใบแมกระกรมการเงียปัจจัยกติคณะปะประชาชนกัมพูชีคณะปะสังกูเชียจูกเนียในประเทศเสียรีอาคัมซาเป็นคือกระแสบานสอเซเรียบรอบเหมือนเข้าเนียเปียไว้ได้เหมือนไตรปะแตงปีบานไล่ปรับกระแสพร
ในกระนั้นฝ่าสงครามเชียดได้กำหนดเทวดาในไทยสกสายนี้คือเทวบาลสายพองได้ในตุ่มปอมกกระสายกองปุจิทไมในกระสายกอบซอนเดพิบโดยทราบแต่มีแต่มนุษย์ปีเนี่ยในเย่ในครองเรืองนี้คือโลกพรมสุขาดำเนินกระนั้นฝ่าปุจิชนกองปุจิหนึ่งโลกยิมสวรรค์ดำเนินกระนั้นฝ่าสงครามเชียดให้ดูชนะคลังซาในอดัมมอดในบานจบสายคือมันมีอะไรก็พลายปีกระสายเนี่ยเนี้ยทางเลื่อยลอย จบสายในไทยนี้ได้กระสายกอสันเดพิบานลางจมนองจึงทมมวยเตียนในตมบอมกถาประช่างอำเภอปกอรุลุยกรมประชาจิตประช่างอำเภอปกอรุลุยปีนึกกาเจ้าประกันระบอบมูลนิธิสกอลกอสันเดพิบานรายการท่าองค์พิประช่างอำเภอปกอรุลุยบานยกเชตุดะสนับเตลือระบายกาเปียปอนแต่หนึ่งกาเจ้าประกันระบอบมูลนิธิสกอล Global Fund หนึ่งบ้านไอกระเพียบเวดำไรกลางเงี้ยดำใบบองห้างเนกาตะตัวกอกเตลือระบอบ รัฐบาลกัมพูชาขนงการประชังอำเภอปกรลุยกระสัดมันต่อทางมูลนิธิสกอลบานเจ้าประกันอธิการประเทศมาเชียมันโดยเจ็ดประโยชน์ประชังจำนวนกลนแจ้งปาราซิดซะบานอกซะได้สัตว์ในกล่าวกระทรวงสุขภาพิบาลตัวตัวบานประแต่มาในไอเจียงสามสกรามเมอร์ดอลาขนงการตัวตัวจำนวนจำนวนอปีเลียนดอลา เอาแต่กรมหนปีได้รับกดกงมงจรวดน้ำใต้มนตรีเนี้ยบานจุดต่อจุ่มเป็นปัญหาในกอสันเดพิบาลเมืองเจียธาที่มันตอนดังธาองค์พิพิประชังอำเภอปกรลุยบานฟ้าเจียวซีจุ่มเรือดอนนาฮ้อยโนเตแต่สมาร์ตได้ในเขตประชุมบานมองหันธากระนั้นนี้นั่งมนตรีบานทิพย์เจ้าหนูลอยตรอลับตะเมือกระสัด ก้อนปิจิตรไม่หนึ่งและสมัยก้อนปิจิมาดาวเตียกลายปีกาประเมียนระบบองค์พิพิประชังอำเภอปกรลุยเตลเลอร์มนตรีได้เตี้ยลอยเข้าฉบับในจรอทวีพรมแดนกระแสก้อนมันพลิกจบสายปีอัตบอนริกลมวยเตี้ยโดยนักจำลองเชิงในกันดาตุมปอถาใบเทเรื่องตำแหน่งบองปนมันปรากฏได้ในจรอทวีกองสนอกลอยโกยจะรับจับบานบารายเชียงใบปอนใบ
តាមរយៈសព្ទមីក្រូរដ្ឋស្មីកម្ពុជាបានលើកយកការថ្លែងរបស់មន្ត្រីគយបំរើការងារនៅច្រកទ្វារអន្តរជាតិក្អមសំណព្រំដែនកម្ពុជាវៀតណាមមួយរូបដែលមិនសប្បាយចិត្តនឹងទង្វើមេរបស់ខ្លួនមកប្រាប់កសែតសព្ទមីក្រូបន្តថាក្រុមគយចល័តបានរកឃើញមានតែបារីប្រមាណជាង500វិកប៉ុណ្ណោះដែលបានបងពុនជូនរដ្ឋកសែតលើកឡើងថាទង្វើនេះគឺជាការខាតបងចំណូលពុនចូលរដ្ឋដ៏ធំមួយហើយគឺជាការផ្កើនទៅនឹងការប្រមានរបស់ លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅក្នុងកំណែតម្រង់ពាក់ព័ន្ធទៅនឹងអំពើពុករលួយព័ត៌មានថ្មីប្លែកស៊ីជម្រៅមាននៅវិទ្យុបារាំង AS អរគុណសផលដែលបានរៀបចំទស្សនៈសារព័ត៌មានសម្រាប់ថ្ងៃនេះព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃ ស្របពេលដែលឆ្នាំដំឡើងប្រាក់ខែមន្ត្រីរាជការបានមកដល់នៅឆ្នាំ2014នេះស្រាប់តែមានសមាគមចំនួន2គឺសមាគមមន្ត្រីរាជការឯករាជ្យកម្ពុជានិងសមាគមគ្រូបង្រៀនឯករាជ្យបានធ្វើការអំពាវនាវដល់គ្រូបង្រៀនមន្ត្រីរាជការទាំងអស់នាំគ្នាធ្វើបាតកម្មកោតកម្មអសកម្មភាពការងារដើម្បីទាមទារប្រាក់ខែឲ្យបានពី1លានរៀលទៅ2លានរៀល ការទាមទាររបស់សមាគមទាំងពីរក្នុងពេលនេះបានធ្វើឡើងក្រោយពីចលនាបដកម្មទាមទារដំឡើងប្រាក់ខែគោលពី80ទៅ160ដុល្លាររបស់កម្មករោងចក្រកាត់ដេរយើងស្ដាប់សេចក្តីរាយការណ៍លម្អិតរបស់អឹមណាវិន ជាដំបូងសូមលើកឡើងពីការអំពាវនាវរបស់សមាគមមន្ត្រីរាជការឯករាជ្យកម្ពុជាសមាគមនេះបានដើរមុនសមាគមគ្រូបង្រៀនឯករាជ្យរបស់លោករងឈុនមួយជំហានដែលបានចេញសេចក្តីអំពាវនាវកាលពីប្រមាណថ្ងៃមុននេះដើម្បីឲ្យមន្ត្រីរាជការទូទាំងប្រទេស ធ្វើកោតកម្មដោយផ្អាកសកម្មភាពការងារនិងត្រូវចូលរួមធ្វើបាតកម្មជាមួយខ្លួនដើម្បីទាមទារប្រាក់វិវត្តអបអរមាឲ្យមន្ត្រីរាជការបានពីលានរៀលបន្ទាប់ពីបានចេញសេចក្តីអំពាវនាវសមាគមមន្ត្រីរាជការឯករាជ្យកម្ពុជាដែលមានសមាជិកប្រមាណជា2000នាក់ក៏បានធ្វើបាតកម្មម្ដងរួចហើយដែរកាលពីថ្ងៃទី25ប្រាំបួនធ្នូកន្លងមកនេះនិងបានដាក់ញត្តិទាមទារប្រាក់វិវត្តពីលានរៀលជូនមន្ត្រីរាជការ ទៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទីផងលោកបុតកុសលអនុប្រធានសមាគមមន្ត្រីរាជការឯករាជ្យកម្ពុជាបានមានប្រសាសន៍ថាការទាមទាររបស់សមាគមនៅពេលនេះគឺដើម្បីលើកកម្ពស់ជីវភាពមន្ត្រីរាជការពីព្រោះប្រាក់បៀវត្សរ៍ដែលរដ្ឋាភិបាលផ្តល់ឲ្យ មិនអាចឲ្យបុគ្គលិករដ្ឋរស់នៅសមរម្យនោះទេខ្ញុំឃើញថាកម្មករគាត់មិនឆ្លងកាត់ការបណ្តុះបណ្តាលវិជ្ជាជីវៈច្រើនឆ្នាំលើមន្ត្រីរាជការប៉ុន្តែគាត់ដល់ពេលនេះគាត់ទទួលបានប្រាក់ ឬមន្ត្រីរាជការដែលគាត់ឆ្លងកាត់ការបណ្តុះបណ្តាលវិជ្ជាជីវៈត្រឹមត្រូវទៀតអញ្ចឹងបើសិនជាមន្ត្រីរាជការទាំងអស់គាត់មិនចូលរួមធ្វើកោតកម្មឬបាតកម្មដើម្បីទាមទារម្លងប្រាក់ខែទេមានន័យថាស្ថានភាពរាជការគឺមិនមានភាពល្អប្រសើរទេ អនុប្រធានសមាគមមន្ត្រីរាជការឯករាជ្យកម្ពុជាបានដឹងថានៅថ្ងៃទី5មករាខាងមុខនេះសមាគមរបស់លោកនឹងធ្វើបាតកម្មម្ដងទៀតនៅពីមុខទីស្តីការគណៈរដ្ឋមន្ត្រីដោយមានមន្ត្រីរាជការចូលរួមច្រើនជាងលើកមុនបាទយើងធ្វើបាតកម្មផ្សេងហើយយើងក៏អំពាវនាវឲ្យគាត់ធ្វើកោតកម្មនៅគ្រប់អង្គភាពនៅគ្រប់ក្រសួងស្ថាប័នទាំងអស់មានន័យថាគាត់មកធ្វើបាតកម្មហើយទៅវិញគាត់បាច់ធ្វើការទេដើម្បី ចរចាស្រុកដំណោះស្រាយឲ្យមានការស្ដារនិងការដំឡើងប្រាក់ខែនាំត្រីរាជការប៉ុន្មានថ្ងៃក្រោយពីសមាគមមន្ត្រីរាជការឯករាជ្យកម្ពុជាបានចេញសេចក្តីអំពាវនាវឲ្យមន្ត្រីរាជការចូលរួមជាមួយនឹងចលនាទាមទារប្រាក់បៀវត្សរ៍ឲ្យបានពីលានរៀលមកនៅថ្ងៃទី1មករាឆ្នាំ2014សមាគមគ្រូបង្រៀនឯករាជ្យកម្ពុជារបស់លោករងឈុនបានថ្លែងថាសមាគមលោកសូមធ្វើការអំពាវនាវ ដល់លោកគ្រូអ្នកគ្រូនិងមន្ត្រីរាជការទាំងអស់ធ្វើកោតកម្មនៅកន្លែងធ្វើការនៅតាមសាលារៀនដើម្បីទាមទារប្រាក់បៀវត្សរ៍ឲ្យបានមួយលានរៀលក្នុងមួយខែលោករងឈុនប្រធានសមាគមគ្រូបង្រៀនឯករាជ្យដែលប្រមាណថ្ងៃមុននេះបានដឹកនាំកម្មករក្នុងឧស្សាហកម្មកាត់ដេរទាមទារប្រាក់ខែគួរឲ្យបានរយ៦០ដុល្លារបានថ្លែងថាកោតកម្មរបស់លោកគ្រូអ្នកគ្រូនិងមន្ត្រីរាជការនឹងផ្ដើមធ្វើចាប់ពីថ្ងៃទី6មករាទៅក្នុងរយៈពេល1សប្ត
thống tù tiền protest tại mặt đòn. Bà đồng ca là dưới quân cổ tất cảm nên là miền này xa cổ bằng riêng, tây xa lá, tây mân bằng riêng. Thái của con nâng lên cho phát đá, nâng tàn, khóng kia xa lá, bóng xóa, tây tàn,
ការដែលយើងទៀមទាបខែនិងអធិបតេយ្យចាប់ផ្សេងផ្សេងផ่านទៀតទៅបានលោកសុនធនសមាជិកសមាគមគ្រូបង្រៀនឯកគ្រីតប្រចាំនៅខេត្តកំពង់ធំបាននិយាយថាបើតាមការស្ទាបស្ទង់របស់លោកមន្ត្រីរាជការលោកគ្រូអ្នកគ្រូជាច្រើននៅក្នុងខេត្តនេះបានគាំទ្រសកម្មភាពទៀមទារបស់សមាគមគ្រូបង្រៀនឯកគ្រីតប៉ុន្តែភ្លាមៗនេះលោកនៅមិនទាន់ដឹងថាមានលោកគ្រូអ្នកគ្រូប៉ុន្មានសាលានៅក្នុងខេត្តកំពង់ធំ ដែលហ៊ានចេញមុខធ្វើកោតកម្មនៅថ្ងៃទី6មករានោះឡើយជំហរមន្ត្រីរាជការគ្រូបង្រៀនប៉ូលីសជាហ៊ានមន្ត្រីរាជការបម្រើការរដ្ឋទាំងអស់អ្នកណាបុគ្គលម្នាក់ណាក៏ត្រូវការប្រាក់ពីរដ្ឋឬសំផ្សេងទៅដែរបើសិនណាជារួមនៅសំរុំផ្សេងនោះគឺជាបំណងប្រសាទរបស់មន្ត្រីរាជការម្នាក់ដូចតែទីគាំទ្រគឺជំហររបស់សមាគមគ្រូបង្រៀនកម្ពុជាទេគឺគាំទ្រសមាគម ផ្សេងៗទៀតសមាគមមន្ត្រីរាជការដែលជួយកិច្ចការឲ្យកកេះគ្រប់គ្រងអ្នកនយោបាយណាដែលការពីផលប្រយោជន៍ជាតិផលប្រយោជន៍អាជីវភាពរបស់លោកគ្រូអ្នកគ្រូហើយសូមបញ្ជាក់ចេះមន្ត្រីរាជការនៅក្នុងប្រទេសកម្ពុជាត្រូវបានគេដឹងថាមានចំនួនប្រមាណជា20,000នាក់នៅមុនឆ្នាំ2014ពួកគាត់មានប្រាក់ខែទាបបំផុតប្រមាណជា30,000រៀលដែលជាចំនួនតិចតួចបំផុតមិនអាចឲ្យបុគ្គលិករដ្ឋរស់បានប្រសិនជាគ្មានការងារទី2ទី3នោះទេប៉ុន្តែន
ដែលបានបង្ហាញពីការតាំងចិត្តរបស់ខ្លួនដើម្បីចូលរួមចំណែកក្នុងកម្មវិធីកំណែទម្រង់ស៊ីជម្រៅរបស់ខ្លួនបើតាមលោកនាយករដ្ឋមន្ត្រីចាប់ពីខែមករាឆ្នាំ2014នេះតើមន្ត្រីរាជការនឹងទទួលបានប្រាក់ខែទាបបំផុត คือเชียงสายสมเด็จเมื่อรัฐบาลกลางอาจจะเพิ่มเติมเนื้อการอนุญาตกันในตำรวจตรวจการบินวัดดาวเชิญเมื่อโครงการในการก่อสร้างตรวจการบินวัดนี้ได้เมื่อสกุลเพียบนั่งเครียดเมื่อสมัครเข้าชุมนุมเยอะขึ้นเป็นระเบียบการเรียนนั่งเป็นระเบียบในสวาสดิ์นะสัมผัสการสถานเพียบในการนำเข้าไปใกล้ นั่นเพื่อตรวจตรองนั่นในเกี่ยวกับชีวิตโดยให้สกรรมเพียบเตรียมเตรียมระบบสมาคมจังปีขังเลือดถ้าเมียนจะรักมีอยู่ใบหลวงจีมยิบประเทศคณะกรรมการเศรษฐกิจเฮรันวัตโตระบบรัฐสภาหนึ่งจีมันตรีจอนขั้วคณะปะปิจิจุนกรรมบุชีบันเดือดลานทารัฐบาลอนาติปรามนี้กลายปิดฝึกการอำลาองค์พระบิวัตจูนมันตรีดิจิกาเฮ้ยหนึ่งเมียนยุนกาเลือกติดเจ็ดดอกมันตรีดิจิกากรรมชูใบจีจรันติดคือถ้าว่าบางจำรุน ตัวอย่างนะทำไมหลังการประกาศตามเรื่องระดับโลกบอกล้วนนานาได้เนี่ยด็อกเตอร์ดีกรีนานามาสเตอร์ดีกรีหรือก็บัชเลอร์ดีกรีนั่นก็ตามนั้นอันนี้เป็นเนื้อเอเชียลงเกิดตัวแล้วหลังขนมหม้อไม่มาหมักกันเรียนนี่เป็นเชื่อขนมเรียกเป็นปีชั้นหลังเอาใครทำวันสมองตัวที่ยังนักได้ครูบังเรียนมาเนี่ยในขายสิมเรียบบานิเยธากาดำลังประกาศดอมันเตรดิชกาหนึ่งครูบังเรียนตามรูปมนต์ระบบรัฐาปิบาปัจจุบันนี้ในกราวิชไงนะปีดำเนินการเจาะสไลด์ระบบผู้กวาด จีมวยกาคอนโทรลสกเรย์องเปียวนิวระบบสมาคมจังปีขังเลือขนงกาเฟื่อสกรรมเพียบเตรียมเตียประคายอบานซ่อมรุมจุดบกเล็กรอดลูกครูเนี่ยนี้บานโอนใจปีชีวิตเพียบครูบังเรียนสอบไงทางกระทำเรียนตอนครูตอนนี้เราจะกดกวงตูซาตุลือกาสิเกตุลือกาในหกจบฉะนั้นนะตอนครูตอนนี้จะแค่กันนั้นการวิธีนี้สหกาอปทอมได สกาวิเชลัยอาซีเอรอบจุมรลอบงพอดสำหรับอากาศการเงียบปีระมิดจิตีเพื่อเงียบเบาปลายโนมโอเคทุนิกีเอสลิดาชีประเชษทุนิกีเดลุงเนี่ยชื่อตกชัดซึ่งสกินแลดพรีเมียมปรเพชรมโตลุมดักโพสสำหรับยูเวย์ปีเซครูซาดตอนสมัยอาสกินากินาลมวยสำหรับการชื่อจกจับมวยกินาลทอมดาสำหรับการชื่อจกจับเป็นมกระเดินหนึ่งมนตีเชื่อบาลทมิญประจำบังการสนามเงียบระหว่างโลกเนี่ยจุ้มวยนั่งปัจจัยกาวิเชียจ้องกลายบงพอด เอาก็หนาวินดาบานเดียบจอมปฏิกากรรมวิทยาประจำทางไงนี่สไลปีบรรทออปีกรรมกรุงจะดอลเปิลมนตรีดิชนะครูบงเรียนเพื่อปาตกรรมดงโลนเนียงกำปองสดับกรรมวิทยาปรมีนอบวิชุบารังเอฟอีมนต์นึงบรรทอเตจับสายในทีปเซนเตียขยมโซมสังขายปรมีนสำคัญสำคัญหลังวิน บรรทออปีสมระมวยไงดัมเบิลโจชนำทมัยกรรมกรหนึ่งสาชีพแดเตียมเตียประชนวลอปะประมาณ160ดอลลาร์ในประเทศไงตีปีเมกราเนบานเชนมกจิตทมัยหมกบัดเพลย์ในหมกโรงจักรมวยจำนวนในเจกรมพลุ่งปิงปาตกรรมดาวกาบัดเพลย์จีดสำคัญสำคัญบานเชียนดอกกาปะสงกฤษณีหนึ่งโรงกาบังกราบดาวอัญญาโทในกันแหล่งกัดแห่ตัวเบย์จะอย่างนี้ก็ได้แม้เรื่องนอมสาชีพประกาศหนึ่งบรรทออเทือปาตกรรมเจียบรรทออ ตัวเบย์จะอย่างนี้ก็ได้แม้เรื่องนอมสาชีพประกาศหนึ่งบรรทออเทือปาตกรรมเจียบรรทออเทือรอฮอตตอนกายสำนาว160ดอลลาร์แต่ตัวบานจบใจ
Nơi rồi xin đi tạm ca cồn tốc ở nhà thô xa là rịt hình nông bình, nâng chốt bà chung chỉ mùi nâng lục mòm xô nóng đố, đang bay bị phía xa ông phi ca thô bà ta cầm. Xô mà chạy thà lục mòm xô nóng đố, bạn bình chung lịch hật chung đầm nâng tới xa là cồn nông bình, ông phi ca thô bà ta cầm tiêm tiêm phê cóng, xâm rắp sai ca mệt thi tù đồ tuốt nâng bằng to với sự tạ tạm bằng đạc hẹt. Bè bà ta cầm nít, cồn nâng phơi lá ứng bịt ngay chăn tiêm bà mùi đọt ngay sốc, đòi chạp đà ứng bịt ngay chăn xa bà đà cồn nít tử. กรมเนรรถรมเหมาะกองใบจำนวนมวยปอนเนี่ยหนึ่งเตยอันหนึ่งญาติเอาโจจูประชุมในขนมขลับมวยในไงใส่เฉียวมวยหนึ่งอันญาโทแคทหนึ่งอันญาโทอับสระเตะตรงแต่หนึ่งกาโตวาระบักปุ๋กเก๋ดำใบลบบ่มปัดแต่งสร้างกาทัวร์อาชีพกรรมดักพิยูดารถยนต์อากิสนีในขนมดับบอลังโกมนตรีอันญาโทอับสระ ทลายท่าหนึ่งมันมีกาทัวร์อาชีพกรรมนามวยปีรถยนต์ได้บานดักตังปีป้อดาวกรมหุ่นบารังในขนมดับบอลังโกนุไล โลกอัตเตยตะประมุกรอดปากิสถานแปลว่ามาซาร์ปะเดซัยมันบังหันมุกในตุลาการในทั้งไงปฏิมวยเมกะนาตุลในทั้งไงปฏิมวยเมกะนาตุลาการขนงติกรงอัสลามอบานในประเทศปากิสถานบานบาซาวนาการกับโตโลกเปอร์เวสมูซาร์ปเชียอัตเตยตะตัวอังทวยรอดประหายุทธีนึงเชียอัตเตยตะประทินิทับดัย โลกบาลปฏิเสธมันโจร่วมในขนมสาวนาการุตีอย่างนากระดอยสาวนากัตโตหัตเตยเต่าดำเสนอรูปนี้เตรียมบาลกิจจตุกจีกาทัวเตมุยสำหรับทั้งไทยปีตำเนตตำนองระเวียงรถถับปีบาซิเวลหนึ่งกองทัพในขนมปฏิมุยได้กองทัพแต่งแต่ดาวตัวนิตี้สโนลอย่างสำคัญ ประเทศในตะวันตกไฮตีกาปิดไงพดบานจมร้อนเอาไปจีจนดอกบักลุ้นรวมได้ที่นี่ดับใบก่อสร้างประเทศซาลังเวงบรรทัวปีประเทศนี้บานทะเลตะขนงเพียบไกลกรอโดยสร้างแต่กลุ่มฮอนไตรดนจุยใดกาปิบุญชนำกันลองเตยขนงออกการออบออทไงเอกฤตระบอโลกประเทศในตะวันตกโลกบานอเมริกาเนียวตามกันเจาะตัวตัวแทนประเทศไฮตีในปีนี้บานทะเลคลุนคลังนะหายเยอะเลยแต่ก่อสร้างประเทศระบอเยอะซาลังเวงการงี้กา การก่อสร้างประเทศเหมือนแมนจิการงี้ระบอบประเทศในทวีปใดหรือกรมนามวยนุเอนุเตเวจิการงี้ระบอบยืนถึงออกเหนือบ่ายยืนรวมได้ขณียืนหนึ่งอาเชียนแต่ดอลโกดายก็รวมหลักฐานมนุษย์ประมาณที่ปีแสนประเมินเนี่ยบานสลับขนงกรุ่นจุยใดกาลปีไข่แมกกะรัชนาปีก่อนดอกจำนายแอดัมนาการสดาประเทศหลังเวงบานประเทศอย่างยืด บุญชนำในกลุ่มฮอนไตรได้บันกันลงเตอประชิดจนไฮตีจำนวนหมื่นแสนปีเมื่อเนี่ยเนยแต่บรรดารุ่นเนยขนงแต่บรรดาอสันเนยขนงสถานอภิบันติงตรวจหายไปคลาสเตอร์ประชมมุกนังกาบันเดินเจนแทนติดพงเทศนาประกาศปีพบลูก จะปิดไงตีมวยเมกาชนามปีปอนดับบุญนี้ประเทศโปรตุเกสโรมานีในบูลการีมีนสัตบัมเป็นกางเงี้ยในขนมกรุบประเทศแตงอ้อในสัพเพอรบประเทศแตงปีโจจีสมาชิกสัพเพอรบต่างปิดชนามปีปอนตรมปีหมกมาเลยวิธีในการทำไมอันนี้เอาไปโปรตุเกสโรมานีในบูลการีบานโจดัดเฟอร์กาในกรุบที่กันไล่ขนมสัพเพอรบหายเฟอร์เอาประเทศมวยจำนวนโดยจีอังเล่หนึ่งอัลมองมีนการโปรยบารอมปีลมโฮโจเลือดลบในจุนอันตาประเวกระบอกประเทศแตงปีในเลือดตะใดระบอกลุน หนึ่งการเชียนเปลี่ยนระบบปุ๋ยนองตีสากางเงียเชียระบบลงของใดสมสับบอดวิพีระบบปรุงเส้นโซลินเน่ในทวายมวยเมกะราชนำปีปอนดับบุนิสหาเพียบอรบันบางทวีติสากางเงียเอาด้วยประเทศปอร์ตประเทศโรมานีในบูลการีโรมานีในบูลการีชิสสมาชิกสหาเพียบอรบตั้งปีชนำปีปอนประปีมาเลยปัจจัยจากปีชนำปีปอนประปีมกยงตามิตราไซส์ประบายในสถิตสัญญาอรบสหาเพียบอรบมันต้นบางทีสากางเงียจำฮอดับประเทศแตงปีนุตีโรมานีในบูลการีเตรรงจำระยะเปิดบันดาอสันมุยดัมเบย์ไอไอปอร์ตคลุ้นบันโจตัดเฟอร์กาข
năm, muốn nằm in sách chôn một thuê các nông tật đầy khuôn. Prote tiền bà bốn lúc miền bà răng Anglê, Alamon, Autriche, Belgique, Espagne, Lôi Sâm Búa, Mal, Nâng Hồ Lòng. Đào lại, prote xe mạch chắc xa phép ở rốt đoàn bà bình xây tiết, đôi chỉ Italy, rưu cơ suy ết. Mình bán rộng trăm đoàn thay mùi mẹ khá rách năm phí bọn đọc buồn lý tì. Prote tiền lúc đã cầm hất ở Rumani, Nâng Bulgari, rộng trăm tại bình xăm rưu cơ pram trăm phần lọ. Chẳng năm mọc ní, bộ rốt Rumani, Nâng Bulgari, bán chốt với các nông tật đầy prote phía trăm nơi xa phép ở rốt rụi mà hời. Thay bà thay mùi mẹ khá rách năm phí bọn đọc buồn ní, cổ prote xe mạch chắc xa phép ở rốt bán bao thuyết tiếp xa càng nghĩa trong hô mưu rơi phía rối đòi bộ rốt prote tăng phí cả đấy. Không prote mùi chùm nuốt đôi chỉ à là mong rưu cơ Anglê, phép chùm rộng chùm rác chùm vinh tài nhà hà ní, nơi tại bản tò cạn miền. Bố nẹ nè dụ bà chỉ trăng nơi bà rõm khai bộ rốt Rumani nâng Bulgari, chôn mọc chlinh biên tiếp xa càng nghĩa prote khuôn.
កន្លងមកនៅអង់គ្លេសសមាជិកគណៈបកអភិរិទ្ធនិយមធ្លាប់បានជំរុញឲ្យនាយករដ្ឋមន្ត្រីដាវីតខាមេរុនលើកពេលការបើកទ្វារទីផ្សារការងារឲ្យដល់ប្រទេសទាំងពីរនេះនៅអាល្លឺម៉ង់ឥឡូវវិញគណៈបកអភិរិទ្ធនិយមជាដៃគូរបស់ប្រមុខដឹកនាំអង់គ្លាមេកែលបានធ្វើព្យុះភ្លៀងប្រឆាំងនឹងការដែលអាល្លឺម៉ង់បានបើកទីផ្សារការងារឲ្យដល់ពលរដ្ឋរូម៉ានីនិងប៊ុលហ្គារីនេះ គូបញ្ជាក់ថាពលរដ្ឋប្រទេសទាំងពីរក៏ដូចជាពលរដ្ឋសមាជិកសហភាពអឺរ៉ុបទាំង26ផ្សេងទៀតដែរអាចស្នាក់នៅអឺរ៉ុបបានមិនអោយហួសពេលបីខែនោះទេបើចង់នៅហួសរយៈពេលនេះត្រូវតែរកការងារធ្វើដើម្បីជៀសវាងបន្តបន្ទុកដល់ប្រទេសដែលខ្លួនស្នាក់នៅនោះដូច្នេះក្នុងក្រសែភ្នែកអ្នកនយោបាយនានានេះជាការគម្រាមកំហែងទីផ្សារការងារជាតិខ្លួន ដែលឡៃអេស្ប៉ាញដែលរងគ្រោះដោយវិបត្តិសេដ្ឋកិច្ចកន្លងមកមិនមានអ្វីចំទាស់នឹងបញ្ហាបែបនេះឡើយអេស្ប៉ាញបានទទួលពលរដ្ឋរូម៉ានីប្រមាណ1លាននាក់ក្នុងទឹកដីខ្លួនរួចមកហើយហើយពលរដ្ឋប៊ុលហ្គារីក៏មានច្រើននៅអេស្ប៉ាញដែរយោងតាមរដ្ឋាភិបាលក្រុងម៉ាឌ្រីតប្រជាជនរូម៉ានីភាគច្រើនបានរស់នៅចូលចុះក្នុងសង្គមអេស្ប៉ាញ ចាប់ពីរបបកុម្មុយនីសបានដួលរលំនៅអឺរ៉ុបក្នុងកំឡុងឆ្នាំ1990មកពលរដ្ឋរូម៉ានីបីលាននាក់និងពលរដ្ឋប៊ុលហ្គារីមួយលាននាក់បានធ្វើចំណាកស្រុកទៅកាន់អឺរ៉ុបភាគខាងលិចភាគច្រើនទៅអេស្ប៉ាញនិងអ៊ីតាលីមូលហេតុគឺដោយសារតែក្នុងប្រទេសកំណើតខ្លួនប្រជាជនទាំងនេះមានប្រាក់ខែទាបតិច ដោយសារតែប្រទេសទាំងពីរនេះធ្លាប់ធ្វើអន្តរប្រវេសន៍រួចមកហើយនោះលោកអាន់ដូឡាសឡូជាបេសកជនផ្នែកការងាររ៉ុបមួយរូបមិនបានគិតថាការបើកចំហទ្វារទីផ្សារឲ្យដល់ពលរដ្ឋរូម៉ានីនិងប៊ុលហ្គារីអាចបង្កឲ្យមានបញ្ហាអន្តរប្រវេសន៍កើនឡើងនោះទេលើពីនេះការសិក្សាផ្សេងៗកន្លងមកធ្លាប់បានបង្ហាញថាបំលាស់ទីនៃជនបម្រើការងារអាចផ្តល់ប្រយោជន៍សេដ្ឋកិច្ចដល់ប្រទេសដែលទទួលយកជននោះឲ្យចូលមកធ្វើការក្នុងទឹកដីខ្លួន ដែលឡែកការដែលប្រទេសមួយចំនួននៅសហភាពអឺរ៉ុបរងវិបត្តិសេដ្ឋកិច្ចមិនបានជំរុញទឹកចិត្តពលរដ្ឋរូម៉ានីនិងប៊ុលហ្គារីឲ្យចាកចេញពីស្រុកទេខ្លួននោះឡើយពលរដ្ឋរូម៉ានីមួយចំនួនដែលបានចាកចេញពីស្រុកកំណើតបានចាប់ផ្តើមវិលត្រឡប់មករូម៉ានីវិញហើយហើយពលរដ្ឋរូម៉ានីច្រើនទៀតនឹងវិលត្រឡប់មកស្រុកកំណើតវិញជាបន្តបន្ទាប់ប្រសិនបើរូម៉ានីបន្តស្ដារសេដ្ឋកិច្ចខ្លួនបានជឿនលឿនទៅមុខ ក្នុងឆ្នាំ2013ប្រទេសនេះបានជួបកំណើនបីភាគរយជាកំណើនខ្ពស់ជាងគេក្នុងចំណោមបណ្ដាប្រទេសសហភាពអឺរ៉ុបធ្វើឲ្យប្រជាជនរូម៉ានីមានមោទនភាពខ្ពស់ដូច្នេះបញ្ហាលំហូរចូលលើសលុបនៃជនអន្តរប្រវេសន៍ប្រទេសទាំងពីរដើម្បីឈ្លានពានទីផ្សារការងារសហភាពអឺរ៉ុបដូចដែលអ្នកនយោបាយអឺរ៉ុបមួយចំនួនបានកត់ទុកនោះគ្មានអ្វីគួរឲ្យបារម្ភធ្ងន់ធ្ងរឡើយម្យ៉ាងទៀតរូម៉ានីនិងប៊ុលហ្គារីនៅមិនទាន់ក្លាយ
ការត្រួតពិនិត្យឆៃឆេងនៅតាមព្រំដែនឡើយស្ដាប់វិទ្យុបារាំង RFE ពិភពលោកស្ថិតនៅក្នុងដែនរបស់លោកអ្នកលោកអ្នកទើបតែបានស្ដាប់នាទីទស្សនៈព្រឹត្តិការណ៍ពិភពលោករបស់ក្រុមស៊ឿនសូលីណាស្ដីពីសហភាពអឺរ៉ុបបើកទីផ្សារការងារដល់ពលរដ្ឋរូម៉ានីនិងប៊ុលហ្គារីទស្សនៈព្រឹត្តិការណ៍កម្ពុជាឆ្នាំ2013ដែលទើបតែបានកន្លងផុតទៅនៅពេលថ្មីៗនេះអាចចាត់ទុកជាឆ្នាំប្រវត្តិសាស្ត្រមួយសម្រាប់ឆាកនយោបាយនៅក្នុងប្រទេសកម្ពុជាដែលធ្លាប់បានទទួលការវិវត្តនយោបាយដ៏ជ្រាលជ្រៅមួយគណៈបកប្រឆាំងបានកើនសម្លេងយ៉ាងខ្លាំងដែលធ្វើឲ្យគណៈបកប្រជាជនកម្ពុជាដែលកាន់អំណាចជាង30ឆ្នាំបានស្គាល់ការស្រុតចុះប្រជាធិបតេយ្យរបស់ខ្លួនយ៉ាងខ្លាំងជាលើកទី2បន្ទាប់ពីការបោះឆ្នោតឆ្នាំ1993ដែលរៀបចំដោយអង្គការសហប្រជាជាតិវិបត្តិនយោបាយឆ្នាំចាស់រួមផ្សំជាមួយនឹងបញ្ហាសង្គមជាច្រើនទៀតនឹងធ្វើឲ្យឆ្នាំ2014ក្លាយជាឆ្នាំក្តៅបំផុតសម្រាប់នយោបាយកម្ពុជាសូមលោកអ្នកស្ដាប់ការវិភាគរបស់ប៉ែនបូណាជុំវិញប្រធានបទនេះឆ្នាំ2014ដែលបានចូលមកដល់នៅពេលនេះគឺជាឆ្នាំដ៏សំខាន់មួយសម្រាប់ឆាកនយោបាយប្រទេសកម្ពុជាវិបត្តិនយោបាយដ៏ធ្ងន់ធ្ងរនិងស្មុគស្មាញបច្ចុប្បន្ននេះមិនងាយនឹងដោះស្រាយបានទេនៅពេលដែលពលនយោបាយធំធំទាំងពីរឡើងមកប្រជុំមុខដាក់គ្នានៅលើសង្វៀនដណ្ដើមអំណាចជាការពិតណាស់ឆ្នាំ2013អាចចាត់ទុកថាជាឆ្នាំប្រវត្តិសាស្ត្រមួយទៀតសម្រាប់ភូមិសាស្ត្រនយោបាយប្រទេសកម្ពុជាប្រវត្តិសាស្ត្រនៅត្រង់ថាគណៈបកកណ្ដាលអំណាចជាង30ឆ្នាំបានស្គាល់ការសុទ្ធចុះប្រជាប្រិយភាពយ៉ាងគំហុកគួរឲ្យភ្ញាក់ផ្អើលជាលើកទី2ក្នុងរយៈពេល2ទសវត្សរ៍ចុងក្រោយគណៈបកប្រជាជនកម្ពុជាបានស្គាល់ភាពជូរចត់ម្ដងរួចទៅហើយកាលពីឆ្នាំ1993ដោយសារតែគណៈបកនេះចាញ់ឆ្នោតគណៈបកហ្វុនស៊ីប៉ិចដោយទទួលបានកៅអីក្នុងរដ្ឋសភា51ទល់នឹង58 20ឆ្នាំក្រោយមកបន្ទាប់ពីបានបង្កើនចំនួនកៅអីក្នុងសភារហូតដល់90ដែលជាចំនួនភាគច្រើនលើសលប់គណៈបកកណ្ដាលអំណាចដែលយូរលង់មួយនេះ
บ้านจุบหนึ่งเพียบจูจัดจิตไฟมดองทิศแต่คลุ้นเหมือนบ้านจนตึงรองจันปีเก่าสักเก่าไอ้จบหมกโนซอลแต่หกสับประมัยมันแม่นจีเรื่องสามัญเลยสำรับกระนั้นปัดเดทลบตึงเนียนอมนุษย์ถ้ามันงีมีนกูเปรียบมวยนี่ไม่ยางติดบัดตุ๊กไม่จีบ้านระโบดมาเพย์เก่าไอ้ตัวให้เก่าด้อยก็รัดพอลนี่เนื้อเหมือนบ้านอักหนึ่งหยาดเอากระนั้นปัดไปจีจนการไปจีบันโตกันอำนาจโดยสโลนุได ปะประชังได้มันจะตัวยกหลักพอบอชนอตกลมปุ้งแต่ถือปัดดอกกัมเตรียมที่อ่อยบอชนอตลังวินนี่เชื่อวิบัติสมกสมัยมุ้ยสำรับดำชนำปีป้อนดับบุญได้นึ่งเหมือนไอ้บัดบัดจับโดยขมิ้นการเลาะบ้องปีเพี้ยกี้อยู่ใบแตงปีเลยกระจอจ่าเลือกนี่ได้กรุบขี้บังคอมจัดเตะได้ออกอสาโตโดยจัดหมกสมุดนุ๊กวิจิรมุ้ยปนใต้กล่าวปีวิบัติอยู่ใบ ก็นุ่มิ้นปัญหาสมกสมานจิตรังติดในรถทับิบาเต้าปูเปียอัศรายปัญหาในทรีประปอนยุติทอ่ออำเภอปกรลุยปัญหาประคายกรรมกอหนึ่งมันตรีริชการรวมแต่งการลำดำไหลตำลึงซับซ่าระเบ้อเจียดามสับสังจิตปัญหาจะสเร็จเดลเตรียมที่อ่อยมิ้นดำนัสรายตามปิดปัญหาต่างอ่อนนี้มันเป็นจิตเรื่องทำไมเต้แต่วิจิตรเรื่องได้บรรเทาตกติดสามจ้าจิตอยู่นักหมอกเหย เรื่องจ้าจังอ่อนนุนู้แต่บรรทออตามหลวงปฏิกรรมปุจิปีมุ่ยชนำเต้ามุ่ยชนำหนึ่งปีอนัตรัฐบาลมุ้ยเต้ามุ่ยติดอัดถูกโชยานักก็ได้โชเอาไว้ได้บานการล้างในจงชนำปีปอนดับใบนี้คือจะสู้จวงอัศน์ได้บรรเลงยางก้องรุ่มปวงสำรับดัสมาร์ได้เนี่ยในอยู่บ่ายคิดดิเซปะกันนำนายเต็มมาดองเอาอิสไรส์สำนองเรื่องดัสมกสมัยโดยสมบกปิงเปียงแต่งอ่อนนุกี้จังบัด ฉน้ำทำไมนี่ขอพิจารณาอนัตรถทับิบาทำไมนี่ก็ข้อพิอนัตจะได้ข้อนี้เราตรองทางการที่มดนี้กระนั้นปะการนำนัยอาจรุมเพื่อปีพวกใจสำอางทางคลุ้นมันงีมีนกู้ปะดิปะนะรู้บางเลยปนใจฉน้ำทำไมนี่สถานการณ์มันอันหยาดเอาปะการนำนัยเพื่อปรุงหรือโดยปีมดบางเลยปนมาฉน้ำแค่หมดนี่คือจะเปลี่ยนหรือเปลี่ยนอะไรบ่มพอดได้กระนั้นปะนโยบาย ตรงบางแห่งสมัติเพียบรถดำนัสไรปัญหาปีพรุ่งวิจิวิญญาสลับรุ่งขนงการดันดาวบุญนัดสำรับการบัชนอตเลือกกลอยขมิ้นกระนั้นปะนามุยจังปะการดำนัดจังปะประชังอัศกรรมเนื้อจุ่มปุ่มมกปัญหารอบโรยจุ่มปุ๊กได้ปฏิจุนมาจากชนอตกับปุ้งแต่ไปชมนู่นเลยนู่นขนงปะในบัดแบบนี้ปิดนะถ้าชนะปีปอนดับบุญหนึ่งชนะขามกดีด คือจะเปลี่ยนเรียกเราของกุ๊กสำรับชาติอยู่บ่ายประเทศกัมพูชีเพียบเราของกุ๊กนี่ประสนบวิกรณ์แต่จิกาต่อสู้การเพลาปุจิตะปไตนุวิคือจิกาลออกประเสริฐนะปนตายประสนบนเนตอยู่บ่ายจัดตุกสถานการณ์ปัจจุบันท่าจิตตึกประดับปลอนุประกอบนะทวีนึงทะเลเต่าขนงสถานพิษกันจิตมุนเถอะเชื่อมันคางสรุปบอกวิ่งที่อาจจะยึดบานถาชนะปีปอนดับบุญนี่ จีชนำกระดาวบมพอดสำรับชาติอยู่ใบกัมพูชีดำเนินการเก้าตีมวยคือการเช็ครูรีลในวิบัติอยู่ใบปัจจุบันประสนบดำเนินการนี้ตระบาลดอสไรนู้ดตกต่อจ้าวิจิการบัญชีครูอัศน์ดัดท้อมมวยบานดำเนินการที่ปีคือวิจิการประโยชน์ประชังหนึ่งปัญหาครูประเพณ์ดับใบดั่งดาวประชีประโยชน์เพียบในอยู่ใบตาสังคริมดั่งดาวอำนาจระเวียนเนี่ยในอยู่ใบขมายโนปีนี้ ชีครุฑนะหรือกุจีเลียบสำนางสำหรับกัมพูชีจำเลยหนึ่งคืนจบะนูเปียกทางบกนี้นักกรรมวิธีปัวดมีระบบวิจุบรัง RFI ปีมองพรำปีดอมมองพรำใบพฤกษ์ปีมองมุ้ยดอมมองปีรุเซียลหนึ่งปีมองพรำปีดอมมองพรำใบหยุด ในทางนี้ถัดเด็ดได้ที่สัตว์ราชาหมอกปีวิจิตรธานอีนาโก้ขนงตีกรงปารีประเทศบารังเรียกจอมกรรมวิธีขยมในเยปีพิศาจนลุกเนี่ยในทางนี้ถัดเด็ดนั่งเลือกโยกปีเพียบข้อคเนื้อเรื่องตีกรงพนมเปญนั่งตีกรงปารีในขนงประเทศบารังยกหมอกจำเรียกจูนอลุกเนี่ยสดับสมันเจอหลุกเนี่ยสดับด้วยต่อตื่น
Chúng tôi xô bạc, khi chúng tôi thạch đẹp, khi chúng tôi sẽ kết đây dịch dây để bàn trọng lọc một chút lúc lúc xảy bóng phố ôn để xa đạp, chỉ lược thi buôn như thế này. Rồi hốt mọc đoàn bình này, khi chúng tôi bàn lược mốc này chơi dòng bí sản phiếp để chạy trông từ nâng ca prao prao phía xa bì, nâng ca rũ nâu khăn ông vào thoa bì phái chân nha. Nâng xạ cung khám ai, nâng sọc bà răng, nâng xạ cung bà răng, nâng sọc khám ai, trao bụi chô mục. Aujourd'hui, je voudrais mettre de côté ce thème de bilinguisme, de double culture. Étant récemment revenu à Phnom Penh, je voudrais parler de circulation et des moyens de transport urbain à Phnom Penh et à Paris, qui présentent de très grandes différences. À la réouverture du pays en 1991, les premiers journalistes qui sont arrivés au Cambodge faisaient tous les mêmes constats dans le reportage. Ils étaient frappés par le grand nombre de vélos et de cyclopousses, qu'on appelle cyclo en Khmer, qui envahissaient les rues sans feu rouge de la capitale. Après Islam Karimok, je me suis dit que le monde de la protection de Khmer est le petit mouï, rue Khan Mokyu, et nous, Romain, nous avons mis un peu de mal dans le cas de la barbe qui est en train de se faire pour Phnom Penh. Đối khi nông bàn này dây một ông bánh mảnh, các bạn muốn con rưu xí khô mình cổ rụp chế bắp bị trốn nơi bền lúc bùm miên chế bắp rưu phương cho ra cho nơi lời. Tại sắp thay này, dưới mình ai này dây thay cho ra cho sọc khám ai, khám miên chế bắp, khám miên tùm lọp, nụ bàn tì. Cứ miên chàng chế bắp, miên chàng tùm lọp, tại tùm lọp sau khi xa máy cao để khám miên chế bắp. À la différence de 1991, les rues de Phnom Penh ne sont plus envahies par les vélos et les cyclopousses qui se bousculent, mais par de grosses voitures de luxe qu'un Français moyen débarquant des provinces françaises ne soupçonne même pas l'existence. Les cyclopousses, qui étaient des moyens de transport payants pour tout le monde, sont remplacés depuis bien longtemps par les motos et les motos d'eau. Le peu de cyclos qui restent sont désormais devenus les moyens de transport folkloriques, soit pour les touristes nostalgiques de l'Asie de jadis, soit pour les petits commerçants de marché qui n'ont pas les moyens pour payer des camions pour le transport de leurs marchandises. Quant aux vélos, maintenant, ils sont réservés aux plus pauvres. យ៉ាងវិញទៀតអ្វីដែលធ្វើឲ្យអ្នកមកពីបារាំងឬពីអឺរ៉ុបភ្ញាក់ផ្អើលនោះគឺនៅភ្នំពេញពុំមានកន្លែងសម្រាប់អ្នកដើរទេចិញ្ចើមថ្នល់តាមប្រមាណត្រូវបានម្ចាស់ហាងឬម្ចាស់ផ្ទះយកប្រើប្រាស់ជាកម្មសិទ្ធិរបស់ខ្លួននៅប៉ារីមនុស្សចូលចិត្តដើរច្រើនហើយមានចិញ្ចើមថ្នល់ធំៗសម្រាប់ដើរភ្នំពេញខុសពីប៉ារីនិង ខុសពីទីក្រុងបាងកកឬទីក្រុងសៃហ្គុនត្រង់កន្លែងដែលនៅភ្នំពេញពុំមានមធ្យោបាយធ្វើដំណើរឬដឹកជញ្ជូនជាលក្ខណៈរួមនៅទីក្រុងប៉ារីគេកំពុងបង្កើតមធ្យោបាយដឹកជញ្ជូននិងធ្វើដំណើររួមកាន់តែច្រើនទៅច្រើនទៅក្រៅពីរថភ្លើងក្រោមដីនិងឡានវីសសាលាក្រុងប៉ារីកំពុងពង្រីកប្រព័ន្ធរថភ្លើងតាមវេនិងរថភ្លើងក្រៅក្រុងបើយើងចង់ជិះកង់សាលាក្រុងមានដាក់ប្រព័ន្ធជួលកង់ជួន À Phnom Penh, presque tout le monde a sa propre voiture ou sa propre moto. Pour ceux qui n'en possèdent pas, ils n'ont que les motos doubles ou les tuk-tuk comme moyen de transport. Dans les autres grandes villes, comme Saigon ou Bangkok, il existe plusieurs types de transports.